여러분 안녕하십니까. 진민혁의 재밌는 일상 크입니다. 오늘은 시장에서 사온 잘 안 보이는데 전주 초코파이를 먹을 겁니다. 전주 초코파이. 제가 지금 거꾸로 보일 텐데 지금 이파코초 주전이라 볼 텐데 전주 초코파이 먹어보겠습니다. 오! 카메라. 자, 있는 게 여기 있네. 있고, 진짜 크긴 크다. 진짜. 내 얼굴 반은 가린다, 내 얼굴 반. 와, 진짜 크긴 크다. 나 지금 이 차 안이라서 진동이 좀 심한데, 그래도 가서 먹어봐야지. 자, 우와, 초코 진짜 초코 덩어리. 와, 이겁니다. 먹어봐, 한입 먹어봐. 먹어보겠습니다. 오! 커피. 그 안에 크림이 들어있네. 진짜 맛있는데 이게 얼마인지 잘 모르겠다. 네? 또? 진짜 달다. 따봉. 이게 일반 초코파이 먹는 거랑 완전 다릅니다. 진짜 따봉. 진짜 따봉. 진짜 맛있다. 바이바이.